మీకు ఇవి తెలుసా? తెలిస్తే కింద కామెంట్లో కామెంట్ చేయండి. తెలియకపోయినా ఫస్ట్ టైం ఇప్పుడే చూస్తున్న కామెంట్ చేయండి. వీడియోలో కనిపిస్తున్నవి జిలుగు పురుగులు. సాధారణంగా వర్షాకాలంలో నేల తడిగా ఉన్నప్పుడు ఇవి బయటకు వచ్చి రోడ్ల మీద గుంపులుగా చేరుతాయి. జిలుగులు మనిషికి ఎలాంటి హాని చెయ్యవు. వీటి వల్ల నేలలో ఉన్న ఆకు, చెట్టు, దిబ్బల వంటి పదార్థాలు కుళ్ళిపోవడానికి సహాయం అవుతుంది. అందుకే ఇవి ప్రకృతి సమతుల్యతను కాపాడడంలో ఒక ముఖ్యమైన పాత్ర పోషిస్తాయి. వీటిని మా ప్రాంతంలో గాజు పురుగులు అంటారు. మీ ప్రాంతంలో ఏమని పిలుస్తారో కింద కామెంట్లో తెలపండి. వీటి గురించి తెలిసిన వాళ్ళు చెప్పండి, అలాగే తెలియని వాళ్ళు ఫస్ట్ టైం చూస్తున్న వాళ్ళు కూడా చెప్పండి.